시에서만큼은 형이라 부르면 좀 그럴까봐. 아. 석진이? 약간 그렇게 한 거에 대해서 약간 조금은 이해를. 그래? 전 쿨합니다. 해주셨어요. 나도 괜찮아요. 제목. 그물 실었고 김태형. 그물 실었고 석진아. 무대하다 안무 한번 틀렸다고 슬퍼하지 말거라. 그물 실었고 다음엔 그 부분 안 틀리면 되지. 으쌰으쌰. 남준아. 손키스하고 멘붕 오지 말거라. 그 무시라고. 너의 손키스로 인해 많은 아미분들이 심쿵을 한다. 쿵닥쿵닥. 윤기야. 다음 생엔 돌멩이로 태어나고 싶어 하는데 걱정 말거라. 그 무시라고. 내가 항상 그걸 몸에 지녀 너와 아름다운 곳을 많이 가리라. 다들 사골리야. 왜 얘만 좋아해. 호서가. 무대에서 안무 틀리면 항상 무서운 표정 짓는데 그러지 말고 춤을 쉬라고. 한 번쯤은 누구에게나 실수하길 마련이다. 따뜻한 미소로 보아다오. 뿌잉 뿌잉. 지민아. 다이어트 때문에 음이탈 때문에 무대 한번 실수한 거 다 너무 스트레스 받지 말거라. 춤을 쉬라고. 춤을 쉬라고. 넌 무대에서 뭘 해도 내가 본 사람 중 가장 멋진 사람인 거에 변함없이. 가. 으헉 으헉. 정우가. 예. 형들 놀리고 괴롭히고 더 괴롭히려고 운동하고 그러지 마라. 춤을 쉬라고. 막내는 애교가 많을수록 귀엽다. 지금은 귀엽지가 않다. 춤을 쉬라고. 아, 형 잘 춘다.